తిరుపతి జిల్లా రేణిగుంట పట్టణంలోని శ్రీకాళహస్తి మార్గంలో మధుర ఎలక్ట్రికల్స్ అండ్ హార్డ్వేర్ షాపును యజమాని ధర్మచంద్ కుటుంబ సమేతంగా ప్రారంభించారు. తొలుత గణపతి పూజా హోమం వంటి ఆధ్యాత్మిక కార్యక్రమాలను శాస్త్రోక్తంగా నిర్వహించారు. ఈ ప్రారంభోత్సవానికి రాజస్థాన్ మిత్రమండలి ప్రతినిధి నిమిత్ చంద్ ఘాట్ హాజరై యజమానికి అభినందనలు తెలియజేశారు. స్థానిక వ్యాపారవేత్తలు, ఆత్మీయులు, రాజకీయవేత్తలు పెద్ద సంఖ్యలో తరలివచ్చి నూతన వ్యాపారం విజయవంతం కావాలని ఆకాంక్షించారు. అన్ని రకాల ఎలక్ట్రికల్ హార్డ్వేర్ వస్తువులు ఒకే చోట లభించేలా ఈ షాపును తీర్చిదిద్దినట్లు యజమాని తెలిపారు. ఈ కార్యక్రమంలో క్లస్టర్ ఇన్ఛార్జి డి పుష్ప, అలాగే డిపి జ్యోతి, నగర్ యూనిట్ ఇన్ఛార్జి ఎస్ బాబు, నెల్లూరు సుబ్రహ్మణ్యం, సెట్లు తదితరులు పాల్గొన్నారు. Ini